안녕하세요. 오늘은 글자는 같으나 소리가 여러 음으로 사용되는 이음동자에 대해 알아봅니다. 첫 번째 한자는 고칠 경자입니다. 용례로는 초경, 변경 등이 있습니다. 고칠 경자는 다시 갱으로도 쓰이는데요. 용례는 갱지, 갱생 등이 있습니다. 다음은 기출문제를 살펴봅니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 변경입니다. 1번은 갱지, 2번은 갱생, 4번은 갱년기입니다. 다음 한자는 주올 습자입니다. 용례로는 습득, 수습 등이 있습니다. 주올 습자는 열십으로도 쓰입니다. 용례는 30 등이 있습니다. 기출문제를 살펴봅니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 3번 습유입니다. 1번은 20, 2번은 30, 4번은 90으로 도금합니다. 다음 한자는 모양 상자입니다. 용례는 실상, 형상 등이 있습니다. 모양 상자는 문서 장자로도 쓰입니다. 용례는 상장, 영장 등이 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 2번 상장입니다. 1번은 형상, 3번은 실상, 4번은 구상입니다. 다음 한자는 죽일 살자입니다. 용례로는 살벌, 살충 등이 있습니다. 죽일 살자는 덜쇠로도 쓰입니다. 용례로는 상쇠, 쇠도 등이 있습니다. 기출문제를 살펴보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 2번 상쇠입니다. 1번은 살기, 3번은 살생, 4번은 살충으로 도금합니다. 다음 한자는 돌아올 복자입니다. 용례로는 복구, 복습 등이 있습니다. 돌아올 복자는 다시 부자로도 쓰입니다. 용례는 부흥, 부활 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 부활입니다. 2번은 복습, 3번은 왕복, 4번은 복구로 도금합니다. 다음 한자는 법도 도자입니다. 용례는 연도, 강도 등이 있습니다. 법도 도자는 헤아릴 탁자로도 쓰입니다. 용례로는 남의 마음을 미루어 헤아린다는 뜻을 가진 유탁이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 4번 유탁입니다. 1번은 강도, 2번은 연도, 3번은 감도로 도금합니다. 다음 한자는 고을 동자입니다. 용례는 동구, 공동 등이 있습니다. 고을 동자는 꿰뚫을 통자로도 쓰입니다. 용례로는 통달, 통찰 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 통달입니다. 2번은 동구, 3번은 공동, 4번은 동장으로 도금합니다. 다음은 세 가지 음으로 쓰이고 있는 한자인데요. 먼저 말씀 설자입니다. 용례는 설명 등이 있습니다. 두 번째로는 달랠 세자로 쓰입니다. 용례는 유세가 있습니다. 세 번째로는 기쁠 열자로 쓰입니다. 용례는 연락이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 연락입니다. 2번은 설명, 3번은 설교, 4번은 설화로 도금합니다. 다음 한자는 읽을 독자입니다. 용례로는 대독, 음독 등이 있습니다. 읽을 독자는 구절 두자로도 쓰입니다. 용례는 이두, 구두점 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 구두점입니다. 2번은 낭독, 3번은 음독, 4번은 독서로 도금합니다. 다음 한자는 사나울 포자입니다. 용례로는 포악 등이 있습니다. 사나울 포자는 드러낼 폭자로도 쓰입니다. 용례로는 폭락 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 도금이 다른 것을 고르는 문제인데요. 답은 1번 포악입니다. 2번은 폭행, 3번은 폭력, 4번은 폭도로 도금합니다. 다음 한자는 안일 부자입니다. 용례는 가부 등이 있습니다. 안일 부자는 막힐 비자로도 쓰입니다. 용례로는 비색 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 훈음으로 가장 알맞은 것을 고르는 문제인데요. 답은 2번 안일 부자입니다. 제시된 한자어는 가부입니다. 마지막으로 별 진자입니다. 용례는 성진 등이 있습니다. 별 진자는 때 신자로도 쓰입니다. 용례로는 생신 등이 있습니다. 기출문제를 보겠습니다. 밑줄 친 한자의 훈음으로 알맞은 것을 고르는 문제인데요. 답은 1번 때 신입니다. 제시된 한자어는 생신으로 도금합니다. 이상 대한검정의 준 3급 이음동자에 대해 알아봤습니다. 기출문제를 여러 번 풀어보며 실력을 다지시기 바랍니다. 감사합니다.